지금 잠깐 멈춰보세요. 지금 이 순간 여러분은 숨을 쉬고 있죠. 그런데 혹시 이런 적 있으신가요? 아침에 일어났는데 잔 것 같지 않다. 낮에도 이유 없이 피곤하다. 자다가 갈증 때문에 깬다. 자고 나면 목이 바짝 말라있다. 옆에서 코 곤다는 소리를 들었다. 이게 다 나이 탓이라고 생각하셨다면 아닙니다. 잘못 숨쉬고 있는 겁니다. 우리는 하루 평균 25,000번 숨을 쉽니다. 평생으로 치면 무려 6억 7천만 번이에요. 그런데 저널리스트 제임스 네스터는 이렇게 묻습니다. 그 수십억 번의 호흡 중에서 당신은 제대로 된 호흡을 몇 번이나 했습니까? 이 질문 하나 때문에 그는 10년을 바쳤습니다. 전 세계 최고의 호흡 전문가들을 찾아다니고 직접 자신의 몸으로 실험하면서요. 오늘 이 영상에서는 그 10년의 결과를 15분으로 압축해드립니다. 잘못된 호흡이 어떻게 수면을 망치고 혈압을 올리고 뇌를 줄이는지, 그리고 단 하나의 숫자가 어떻게 이 모든 것을 되돌리는지 끝까지 보시면 오늘 밤 잠자리부터 달라집니다. 질문 하나 드리겠습니다. 지금 이 순간 입이 열려있는 분 계세요? 아마 많으실 겁니다. 그런데 여러분, 입으로 숨 쉬는 게 그렇게 큰 문제냐고요? 1970년대 에글 하볼드라는 연구자가 충격적인 실험을 했습니다. 붉은 털 원숭이들의 코를 실리콘으로 틀어 막아서 입으로만 숨을 쉬게 했죠. 불과 6개월이 지났을 때 원숭이들의 얼굴이 달라졌습니다. 턱이 늘어지고 이빨이 들쭉날쭉해지고 입이 습관적으로 벌어졌습니다. 기도가 좁아지면서 숨쉬기가 더 힘들어졌고요. 악순환의 시작이었습니다. 그런데 더 충격적인 건 이 이야기가 우리 인간 이야기이기도 하다는 겁니다. 현대인의 두개골을 수백 년 전 조상들의 두개골과 비교해보면 턱이 작아지고 치아가 빼곡히 겹치고 기도가 좁아진 것을 확인할 수 있습니다. 이유가 뭘까요? 우리가 더 이상 음식을 열심히 씹지 않아서입니다. 부드러운 가공식품이 턱 근육을 약화시키고 입을 벌린 채 숨쉬는 습관을 만들었죠. 그리고 이 작은 습관이 코골이, 수면 무호흡, 만성 피로, 고혈압, 심혈관 질환까지 이어집니다. 프랑스의 수면의학 권위자 크리스티앙 기유미노 박사는 이런 결과를 발표했습니다. 수면 무호흡을 경험한 적 없는 어린이라도 단순히 코를 골거나 숨쉬기가 힘들다면 기분장애, 혈압 이상, 학습장애를 겪을 수 있다고요. 자, 그러면 어떻게 해야 할까요? 제임스 네스터가 10년 동안 전 세계를 돌아다니며 발견한 3가지 핵심 비밀을 지금 공개합니다. 코는 단순한 공기 통로가 아닙니다. 코로 숨을 쉬면 코 속에서 산화질소라는 물질이 분비됩니다. 이 분자 하나가 혈관을 넓히고 산소를 온몸 구석구석으로 나르고 면역력을 높이고 심지어 성기능까지 향상시킵니다. 코호흡 하나로 입호흡보다 산소를 18% 더 흡수할 수 있습니다. 같은 공기를 마셔도 말이죠. 그런데 대부분의 사람들이 밤새 입을 벌리고 잡니다. 저자 제임스 네스터는 직접 실험했습니다. 스탠퍼드 대학 코강 연구팀과 함께 코를 실리콘으로 막고 10일 동안 입으로만 숨을 쉰 겁니다. 결과는 충격적이었습니다. 스트레스 호르몬이 치솟고 코 속에 디프테리아균이 급증하고 혈압이 올랐습니다. 코골이가 생기더니 수면 무호흡까지 나타났습니다. 피로감, 불안감, 시야 흐림, 복통이 시작됐고요. 그런데 10일 뒤에 실리콘을 제거하고 코로 숨을 쉬기 시작하자 이틀 만에 코골이가 사라졌습니다. 혈압이 내려갔고 코 속 세균 감염은 치료 없이 저절로 나았습니다. 오늘 밤부터 실천할 수 있는 실천법. 잠들기 전 입술에 수면 테이프를 살짝 붙이세요. 처음에는 5분이 한계일 수 있습니다. 괜찮아요. 일주일이 지나면 자연스러워집니다. 비염이 있는 분은 생리식염수로 코를 씻은 후 시도하세요. 여러분, 깊게 숨을 들이쉬는 것보다 중요한 게 있다는 사실 아셨나요? 바로 완전히 내뱉는 것입니다. 다이어트 얘기를 잠깐 드릴게요. 우리가 살을 뺄 때 지방이 어디로 갈까요? 땀? 소변? 아닙니다. 체내에서 소모된 지방의 85%는 날숨, 즉 이산화탄소로 폐를 통해 빠져나갑니다. 폐가 바로 체중을 조절하는 기관인 셈이에요. 그런데 우리는 대부분 폐활량의 극히 일부만 사용합니다.
숨을 들이쉬기는 하는데 제대로 내뱉지 않아서 묵은 공기가 폐에 쌓이는 거죠. 1958년 합창단 지휘자 칼 스톤은 폐기종 말기 환자들을 치료하기 시작했습니다. 의사가 아닌 음악 선생이었죠. 의사들은 말했어요. 알려진 치료법이 없습니다. 그가 한 것은 단 하나였습니다. 환자들을 눕히고 손으로 흉부를 부드럽게 쓸어내리며 숨을 들이신 후 하나부터 열까지 소리를 내어 세면서 최대한 오래 내뱉게 했습니다. 소리가 나오지 않아도 입술을 움직이며 계속 세도록 했죠. 몇 주 후 엑스레이 결과는 놀라웠습니다. 폐활량이 눈에 띄게 늘어난 겁니다. 걷지도 못하던 환자가 걷기 시작했고 산소 호흡기 없이 버틸 수 있는 시간이 15분에서 8시간으로 늘었습니다. 의사들은 불가능하다고 했지만 엑스레이는 거짓말을 하지 않았습니다. 지금 바로 따라할 수 있는 호흡 조정 연습. 척추를 곧게 세우고 편안하게 앉으세요. 코로 부드럽게 숨을 들이쉬고 날숨이 시작되면 소리내서 하나, 둘, 셋, 10까지 세세요. 소리가 안 나와도 입술을 움직이며 계속하세요. 폐가 완전히 비었다고 느껴질 때까지 10회에서 30회 반복하세요. 절대 억지로 하지 마세요. 각 호흡이 부드럽고 풍성하게 느껴져야 합니다. 마지막 비밀입니다. 그리고 가장 신비로운 이야기입니다. 불교 승려들이 옴마니 밤매홈을 염송할 때 한 번 외는데 6초가 걸리고 다음 염송 전에 6초 동안 숨을 들이쉽니다. 가톨릭의 묵주기도 아베 마리아 한 달락을 암송하는 데 걸리는 시간 역시 6초. 힌두교의 케차리 무드라, 쿤달리니 요가의 사타나마 만트라, 놀랍게도 모두 똑같은 호흡 패턴입니다. 우연일까요? 2001년 이탈리아 파비아 대학 연구진이 이것을 과학으로 증명했습니다. 연구 대상자들에게 불교 만트라와 아베 마리아 기도를 외계했더니 자연스럽게 1분에 5.5회 호흡을 하게 됐습니다. 그 순간 무슨 일이 일어났을까요? 뇌로 가는 혈류가 증가하고 심장과 혈액순환과 신경계가 동시에 최고 효율 상태에 들어갔습니다. 연구진은 이것을 결맞음 상태라고 불렀습니다. 인체의 모든 시스템이 하나의 리듬으로 맞춰지는 순간이죠. 그리고 이 상태를 만드는 마법의 숫자가 있습니다. 5.5초 들이쉬고 5.5초 내쉬세요. 1분에 5.5회 호흡, 총 5.5리터의 공기. 이것이 인체 효율을 최고로 높이는 완벽한 호흡입니다. 뉴욕의 퍼트리샤 거바그와 리처드 브라운 박사는 불안, 우울증 환자들에게 이 호흡법만 가르쳤습니다. 기도도 없고 명상도 없이 그냥 숨만 이렇게 쉬었는데 하루 5분에서 10분만 연습해도 환자들이 극적으로 회복되는 걸 목격했습니다. 9.11 테러 당시 유해 분진으로 폐가 망가진 생존자들도 알려진 치료법이 없었는데 이 호흡법으로 단 2달 만에 유의미하게 회복됐습니다. 지금 바로 따라할 수 있는 5.50명 호흡. 허리를 곧게 세우고 어깨와 배를 이완시키세요. 5.5초간 코로 부드럽게 들이쉬며 배를 부풀리세요. 멈춤 없이 5.5초간 내쉬며 배를 홀쭉하게 하세요. 각각의 호흡이 원처럼 느껴져야 합니다. 10회 이상 반복하시고 하루 5분에서 10분부터 시작하세요. 숨 하나가 인생을 바꿨습니다. 말이 되나 싶으시죠? 실제 사례를 들려드리겠습니다. 56세 이영진 씨, 당뇨, 고혈압, 고지혈증, 지방간으로 지금 당장 입원하세요 라는 선고를 받았습니다. 그때부터 맨발 걷기와 함께 코호흡, 느린 호흡을 시작했어요. 10년이 지난 지금 그는 모든 약을 끊었습니다. 맨발로 600km 울트라 마라톤까지 완주했고요. 1980년대 5,200명을 20년간 추적한 프레밍햄 연구는 이런 결론을 내렸습니다. 수명을 결정하는 가장 강력한 지표는 유전도, 식습관도 운동량도 아니었습니다. 폐활량이었습니다. 배가 클수록 오래 살았습니다. 다행인 건 배는 바꿀 수 있다는 겁니다. 적당히 걷거나 자전거를 타는 것만으로도 배 크기를 최대 15%까지 늘릴 수 있다는 것이 이미 증명됐습니다. 정리해드리겠습니다. 입을 닫으세요. 오늘 밤 잠들기 전에 입술에 수면 테이프를 붙여보세요. 그것만으로 코골이, 수면의 질, 혈압이 달라질 수 있습니다. 완전히 내뱉으세요. 들으시는 것보다 내뱉는 게 먼저입니다. 날숨을 길게 할수록 횡격막이 깨어나고 폐활량이 늘어납니다. 5.5를 기억하세요.
하루 5분 5.5초 들이쉬고 5.5초 내쉬세요. 수천 년간 인류가 기도와 명상으로 찾아낸 몸의 리듬입니다. 제임스 네스터는 10년의 연구 끝에 이렇게 결론 내렸습니다. 건강과 행복과 장수의 근원은 결국 숨쉬기다. 배터리도 필요 없고 앱도 필요 없고 돈도 들지 않습니다. 언제 어디서든 할 수 있습니다. 오늘 이 영상이 도움이 되셨다면 좋아요, 구독, 알림 설정 부탁드립니다.